เก็บมาแล้วค่ะ หมากบวบยาว ป๊าด เบิ่งดู เก็บมาแล้วค่ะ ป๊าด สิเอามาแกงอ่อมใส่หมูค่ะ เอาเบิ่งเด้อพี่น้อง พุ้นน่ะ ยาวคักยาวแน่ เบิ่งดู หอมพร้อมเด้จ้ะ บ่แม่นยาวธรรมดาเด้ ได้แขนหนึ่งอยู่ค่ะ ได้เต็ม ได้แขนหนึ่งนี่ล่ะ ฟักทองน้อย สิมาแกงอ่อม โอ้ย ยาวเนาะพี่น้อง สะออนบ่ แซ่บๆ อีกละมื้อนี้ อยู่ผู้เดียวก็ได้ มาแกงอ่อมใส่หมู ฟักทองน้อย บวบยาว มากินนำกันเด้อพี่น้องเอ้ย มื้อนี้ จ้า แซ่บๆ นำกัน